ప్రభు ప్రేమని గురించి తలపోస్తాం, ప్రభు ప్రేమను గురించి పాడతాం. ఆయన అంటాడు, నా ప్రేమని బాగానే పొగుడుతున్నారు, మరి మీలో ప్రేమ ఏదిరా అంటున్నాడు. అమ్మా, నా ప్రేమను గురించి ఘనంగా మాట్లాడుతున్నారు, పొగుడుతున్నారు, బాగుంది. నా ప్రేమను పొగిడితే నాకు సంతోషం లేదమ్మా. ఆ ప్రేమను మీరు కలిగి ఉండి సాటి మనుషుల మీద అది చూపినప్పుడు నాకు సంతోషం అంటాడు యేసయ్య. నా ప్రేమను పొగిడి పొగిడి పాడితే దాన్ని బట్టి నేను ఆనందపడను. ఆ ప్రేమ నీ గుండెల్లోకి తీసుకొని నా వలె నువ్వు వ్యవహరించగలిగితే అప్పుడు సంతోషం నాకంటాడు యేసయ్య. మన తప్పులు ఒప్పుకుందాం. ప్రేమ లేని మన మనసును క్షమించమని దేవుణ్ణి వేడుకుందాం. సంకుచితమైన మన హృదయాలను విశాలపరచమని దేవుని పాదాలు పట్టుకుందాం. నీకున్న ప్రేమతో నన్ను నింపయ్యా, నా గుండెల్లో నీ ప్రేమను నింపు, లేకపోతే నన్ను తీసుకో. ప్రేమ లేని వాడిగా బతకూడదు ప్రభా, ప్రేమ లేని వాడిగా బతకూడదు ప్రభా. ప్రేమ లేకపోతే నేనేం చేయలేను ప్రభా, ప్రేమ లేకపోతే నీ కోసం ఏం చేయలేను ప్రభా. నేను ప్రేమించాలి, సహోదరి సహోదరులను ప్రేమించాలి. నేను ప్రేమ లేని వాడిగా ఉండకూడదయ్యా. ఆ జీవితం నాకు వద్దయ్యా. నాకు ప్రేమ కలిగిన లైఫ్ కావాలి. నీ ప్రేమతో నన్ను నింపయ్యా, నీ ప్రేమతో నన్ను నింపు. క్షమించే మనసు ప్రేమను బట్టి వస్తుంది, త్యాగం చేసే మనసు ప్రేమను బట్టి వస్తుంది, పోనీలే అనుకునే మనసు ప్రేమను బట్టి వస్తుంది, సహాయం చేసే మనసు ప్రేమను బట్టి వస్తుంది, సువార్త చెప్పే మనసు ప్రేమను బట్టి వస్తుంది. ఆ ప్రేమ లేనప్పుడు నిన్ను నేను కలిగి లేనట్టేగా ప్రభా. ప్రేమ కలిగిన వాడు నిన్ను కలిగి ఉన్నాడంటే ప్రేమ లేనివాడు నిన్ను కలిగి లేనట్టేగా ప్రభా. కాబట్టి ఒట్టి మాటల భక్తిగా గాక నీ ప్రేమతో నన్ను నింపయ్యా. యేసయ్య, సమాజాన్ని నువ్వు ఏ ప్రేమతో ప్రేమిస్తున్నావో, సమాజాన్ని నువ్వు ఎలా చూస్తున్నావో నేను అలా చూడాలి. సమాజం కూడా నాలో నీ ప్రేమను చూడాలి. ఈ శుక్రవారం నన్ను ఆశీర్వదించాలి నువ్వు యేసయ్య. నా అప్పులు తిప్పలు బాధలు కష్టాలు కన్నీళ్లు సమస్యల కోసం నేను అడగట్లేదు. నువ్వే చెప్పావుగా, వాటన్నిటిని నేను చూసుకుంటానని నాకు నమ్మకం ఉంది. నువ్వే పరిష్కారం ఇస్తావు, నువ్వే వాటన్నిటిని ఒక కొలిక్కి తెస్తావు, నాకు నమ్మకం ఉంది. కానీ నేను ఈరోజు ఒక వరముగా అడుగుతున్నాను, ఒక ఫలమును కోరుతున్నాను. అది నీ ప్రేమ కావాలి నాకు, నీ ప్రేమ కావాలి, నీ ప్రేమ కావాలి. నీ ప్రేమతో నా హృదయాన్ని నింపు నాయన. నన్ను నింపు ప్రభు. ఎదుటి వాళ్ళని నేను బాధ పెట్టకూడదయ్యా, ఎదుటి వాళ్ళని నేను గాయపరచకూడదు, ఎదుటి వాళ్ళని అభ్యంతర పెట్టకూడదు, ఎదుటి వాళ్ళ కన్నీళ్లకు నేను కారణం కాకూడదు. కాపురాలు కూలిపోవడానికి నేను కారణం కాకూడదు, కుటుంబాలు విచ్ఛిన్నం అవడానికి నేను కారణం కాకూడదు, జీవితాలు పాడైపోవడానికి నేను కారణం కాకూడదు, ఇతరులు ఏడవడానికి నేను కారణం కాకూడదు. నా వల్ల కాపురాలు నిలబడాలి, నా వల్ల కుటుంబాలు కట్టబడాలి, నా వల్ల ఎదుటి వాళ్ళు సంతోషించాలి. అంతేగాని నా వల్ల ఏడవకూడదు ప్రభు. ఇతరుల గుండెల్ని గాయపరిచేటట్టు నేను ప్రవర్తించకూడదు. నన్ను మార్చయ్యా అని అడుగమ్మా అయ్యా, అడుగయ్యా. ప్రార్థన చేయ, ఏమనుకోవద్దమ్మా. లైవ్లో ఉన్నవాళ్ళు, చూసేవాళ్ళు ఎవరన్నా జూమ్లో ఉండి చూస్తుంటే మీరు కూడా అడగండి. దేవుణ్ణి వేడుకోండి. నన్ను నీ ప్రేమతో నింపున్నా. నాకు చాలా చాలా అవసరమైన మాట ఇది. నేను ప్రేమలో తగ్గిపోయాను నాన్న. అయ్యో, నేను చాలా మిస్ అవుతున్నాను. నా బాధ్యతలు విస్మరించాను, నన్ను క్షమించమని అడుగు. కొందరిని నేను, నా అన్నవారిని నేను ప్రేమిస్తున్నాను, కానీ అందరినీ ప్రేమించగలిగే ఇంత విశాలమైన మనసు నాకు లేదు. నాకు ప్రేమ కావాలి, ఎక్కువ ప్రేమ కావాలి. సేవకుడు అడుగు, సేవకురాలు అడుగు, దేవుని ప్రేమతో నింపమని అడుగు, బాగుపడతావు. ఎంతగా నీలో దేవుని ప్రేమ నిండుతుందో అంతగా నిన్ను ఆత్మల కొరకు వాడుకోవటం దేవునికి సాధ్యమవుతుంది. ప్రేమ కలిగి ఉన్నోడు ఎంత బరువైనా మోస్తాడు, ఎంతమంది పిల్లలైనా పెంచగలుగుతాడు. ప్రేమ లేనివాడు పెంచలేడు. ప్రసంగాలు తెలిస్తే తెలిసి ఉండొచ్చు, వాక్యాలు తెలిస్తే తెలిసి ఉండొచ్చు, మంచి ప్రసంగం చేస్తే చేస్తుండొచ్చు కాబట్టి. కానీ ప్రసంగంతో పెంచలేవు, ప్రేమతో పెంచగలవు. ఆ ప్రేమ ఏ గుండెలో ఉందో నా తండ్రి చూస్తాడు.
ఆ బాధ్యత తీసుకునే మనసు ఎక్కడుందో చూస్తాడు నా తండ్రి. వారికి జనమును అప్పగిస్తాడు, మా జనమును అప్పగిస్తాడు, వారికి జనములను అప్పగిస్తాడు. ప్రేమతో నిండిన వారిగా ఒంటిగా ఉండరు, వారు 1000 మంది అవుతారు. హల్లెలూయా. ప్రేమతో నిండిన వారు ఒంటిగా ఉండరు, ఇక వారు 1000 మంది అవుతారు. ప్రేమతో నిండిన ఎన్నిక లేని జనము, ఎన్నిక లేని వాడు, ప్రేమతో నిండిన ఎన్నిక లేని వాడు బలమైన జనం అవుతాడు, బలమైన జనం అవుతుంది. దేవుని పాదాలు పట్టుకుందాం. హల్లెలూయా, హల్లెలూయా. నాతో మాట్లాడినందుకు నీ కృతజ్ఞతలు. నాలో అది మైనస్ ఉంది నాయన, నాలో తప్పు ఉంది. అన్ని విషయాలు అందరినీ ఆలోచించి, అందరినీ పట్టించుకొని, అందరి గురించి శ్రద్ధ నిలిపేటువంటి మనసు నాకు కావాలి ప్రభువా, నాకు కావాలి. నువ్వు అన్నీ చూస్తున్నావు గయ్యా, మమ్మల్ని చూస్తున్నావు, ఆకాశ పక్షులను చూస్తున్నావు, సముద్రపు చేపలను చూస్తున్నావు, అరచు పిల్ల కాకులకు సైతం అన్నం పెడుతున్నావు గయ్యా, అన్నిటిని పట్టించుకుంటున్నావు గయ్యా. మా దగ్గర ఆ ప్రేమ ఏదయ్యా, మా దగ్గర ఆ ప్రేమ ఏది? ఎంత విసిగిస్తున్నావు నిన్ను, ఎంత విసిగిస్తున్నావు నిన్ను. ఎప్పుడయ్యా నువ్వు కోప్పట్టది సరిగా? ఎప్పుడయ్యా మమ్మల్ని త్రోసేసింది నువ్వు? ఎప్పుడయ్యా మమ్మల్ని కోపగించుకొని కొట్టింది నువ్వు? ఎంత విసిగించామో, ఎంత ఏడిపించామో, ఇప్పటికి ఎన్నిసార్లు శోధించామో. స్తన్యమిచ్చు తల్లి పిల్లను గారమించినట్టు గారాభంగా మమ్మల్ని సాగుతున్నావు, పెంచుతున్నావు, ముద్దాడుకుంటున్నావు. ఎన్నోసార్లు పోనీలే అనుకున్నావు, ప్రతిరోజును అదే అనుకుంటున్నావు నాయన. నిన్నటి దినాన నా మీద కోపం వస్తే మరుసటి రోజుకి వాత్సల్యంగా మారుతుంది. ఎప్పుడయ్యా నువ్వు మనస్ఫూర్తిగా నా మీద కోపపడింది? ఎప్పుడయ్యా నువ్వు మనస్ఫూర్తిగా మా మీద కోపగించుకొని మమ్మల్ని కొట్టింది? ఎప్పుడయ్యా మా మీద విసుక్కుంది నువ్వు? కానీ ఆ ప్రేమ మాలో లేదే. చిన్నదానికే విసుక్కుంటున్నాం, కొద్దిదానికే విసుక్కుంటున్నాం, ఇతరుల మీద అలాగ పడిపోతున్నాం. క్షమించయ్యా, క్షమించయ్యా, తప్పయ్యా, ఇది తప్పయ్యా. సంవత్సరాలుగా నిన్ను ఇబ్బంది పెడుతున్నా, తట్టుకొని దీర్ఘశాంతం మా ఎడలో చూపిన ప్రేమమూర్తి యేసు, యేసు. యేసు, ఇగో బిడ్డలు నీ పిల్లలు అయ్యా, నీ పిల్లలు నీ సన్నిధిలో నిలిచి కన్నీళ్ళు విడుస్తున్నారు. దేవా, నాకు ఆ ప్రేమ కావాలి, నీ ప్రేమ కావాలి. నీ ప్రేమతో నన్ను నింపు, లేకపోతే నన్ను తీసుకొని నీ పిల్లలు అడుగుతున్నా. నేను కూడా అదే అడుగుతున్నానయ్యా, నేను కూడా నీ ప్రేమతో నన్ను నింపు, నీ ప్రేమతో నింపు, నీ ప్రేమతో. నీలాగా సమాజాన్ని చూడాలి, నీలాగా ఆలోచించాలి, నీలాగా ఓర్చుకోవాలి, నీలాగా సహించాలి, నీలాగా క్షమించాలి, నీలా భరించాలి. వాళ్ళకి తెలిస్తే అలా చేస్తారా తండ్రి? వాళ్ళకి తెలియదయ్యా వాళ్ళు ఏం చేస్తున్నారో, వాళ్ళని వదిలే అన్నావు చూడు. అది కదా ప్రేమ. ఈ మధ్యాహ్నం దాటిపోవద్దు మమ్మల్ని దేవా, దాటిపోవద్దు. దావీదు కుమారుడా, మమ్ము దాటిపోకయ్యా, నజరేతు వాడా, మమ్ము విడిచిపోకయ్యా. దేవుని పాదాలు పట్టుకొని గోజాడుకున్నాం. హల్లెలూయా. తండ్రి, ఈ మధ్యాహ్నం వేళ నీవు మాట్లాడిన ప్రతి మాటను బట్టి వందనాలు చెల్లిస్తున్నా. మా బిడ్డల అంతరంగంలో అది స్థిరపరచు. బిడ్డలు ఆ ప్రేమని గురించి ఆలోచించాలి, ఆ ఆత్మల గురించి భారం కలిగి ఉండాలి. ఈ విలువైన విషయాలు వాళ్ళు సీరియస్గా తీసుకున్నారు కనుక వారు ఎదుర్కొంటున్న రోగాలు కావచ్చు, అప్పులు కావచ్చు, సమస్యలు కావచ్చు, నీవే పరిష్కరించు తండ్రి. ఖచ్చితంగా నువ్వు పరిష్కరిస్తావు, అందులో సందేహం లేదు. వారి కుటుంబాల్లో వారు ఏ ప్రయత్నంలో ఉన్నారో ఆ ప్రయత్నాలన్నీ నీ చిత్తానుసారంగా సఫలము చేయి తండ్రి.
వారు ఏవేవి అక్కర్లు కలిగి ఉన్నారో అవన్నీ యేసు నామములో తీర్చు తండ్రి. నీ బిడ్డలందరూ నిన్ను పోలిన వారై గొప్ప సాక్షులై అంత్యకాల సంఘాన్ని ప్రేమతో సిద్ధపరచడానికి సహాయం చేయమని స్తుతి మహిమ ఘనత నీకే చెల్లిస్తూ మమ్మల్ని అందరినీ నీ చేతికి అప్పగిస్తూ బిడ్డలందరినీ చేతికి అప్పగిస్తూ విశ్వాసం ఉంచుతూ నన్ను వారికి సాయం చేస్తామని కృతజ్ఞతలతో యేసు నామములో మహిమపరచుకుంటున్నాం తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమ, ఆయన ప్రియకుమారుడు మనందరి ప్రాణప్రియుడైన యేసయ్య శాశ్వత నిత్య కృప, పరిశుద్ధాత్మతోడి మనోహర దీపే సహవాసం సమాధానం సమకూడిన మనకు సకల పరిశుద్ధులకు సార్వత్రిక సంఘమంతటికి సదాతోడే మనందరం నిత్యత్వంలో చేర్పర్యంతం మనల్ని నడిపించునుగాక. దేవుని ప్రేమతో మనల్ని నింపునుగాక. ఆయన వలె ఆలోచించినట్లు దేవుడు మనల్ని చేయునుగాక. సమాజాన్ని దేవుని దృష్టితో మనం చూచుదుముగాక. సమాజము మనలో ప్రభువుని చూచునుగాక. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. అందరికి వందనాలు. లైవ్లో జూమ్లో ఉన్న బిడ్డలు కూడా వందనాలు. చెప్పిన విషయం చాలా కీలకమైంది. సాధన చేయండి, బాధ్యత కలిగి ఉండండి. మీరు వారు అందరూ బిడ్డలందరూ తెచ్చిన నూనె నీ శక్తితో నింపు. విశ్వాసమును బట్టి అది వినియోగించి ప్రార్థించడం ద్వారా స్వస్థత చేకూర్చు. ఎలాంటి రుగ్మతలైన యేసు నామములో వారిని విడిచిపోవును గాక. దురాత్మ శక్తులు మంత్రప్రయోగాలు నాశనమగును గాక. కార్యసిద్ధి కలిగించు యేసు నామములో తండ్రి. ఆమేన్. తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోని ఉదిగితనయ్యా, తండ్రిని ఒడిలోని ఉదిగితినయ్యా. తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగితినయ్యా, తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగితినయ్యా, తండ్రిని ఒడిలోని ఒదిగితినయ్యా. వేదన లేదు, శోధన లేదు, వేదన లేదు, శోధన లేదు, నీ హస్తం విడువనయ్యా, నే నీ హస్తం విడువనయ్యా. భయమన్నది లేనే లేదు, భయమన్నది లేనే లేదు, ప్రేమతో అడిగితివే, నీ ప్రేమతో అడిగితివే. తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగితినయ్యా, తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగితినయ్యా.
ఉపకారం స్మరించి, నీ ఉపకారం స్మరించి, స్తుతి స్తోత్రం తెలిపెదను, నే స్తుతి స్తోత్రం తెలిపెదను. చేయి విడువని నా యేసయ్యా, చేయి విడువని నా యేసయ్యా, కల్వరి నాయకుడా, నా కల్వరి నాయకుడా. తల్లి ఒడిలో బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా, తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా. మంచి కాపరి, జీవ కాపరి, మంచి కాపరి, నా జీవ కాపరి, హృదయ పాలకుడా, నా హృదయ పాలకుడా. ఆహారమై వచ్చితివా, ఆహారమై వచ్చితివా, ఆత్మలో కలసితివా, నా ఆత్మలో కలసితివా. తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా, తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా. నిన్ను నేను పట్టుకొంటిని, నిన్ను నేను పట్టుకొంటిని, భుజము పైన సోలెదను, నీ భుజము పైన సోలెదను. నీ రెక్కల నీడలో నుండి, నీ రెక్కల నీడలో నుండి లోకాన్ని మరచెదను, ఆడు లోకాన్ని మరచెదను, లోకాన్ని మరచెదను, పాపలోకాన్ని మరచెదను. తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా, తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా. రేయింపవలు వెదికానయ్యా, రేయింపవలు వెదికానయ్యా, నీకై వేచితిని, నే నీకై వేచితిని. నా జీవిత కాలమంతా, నా జీవిత కాలమంతా నీ నామం చాటెదను, నే నీ నామం చాటెదను. తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా, తల్లి ఒడిలో పవలించి బిడ్డవలేనే, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా, తండ్రిని ఒడిలోని ఒదిగి తినయ్యా.
తినయ్యా తండ్రి నీ ఒడిలోని ఒదిగి తినయ్యా మంచి కాపరి నా జీవ కాపరి, మంచి కాపరి నా జీవ కాపరి, హృదయ పాలకుడా, నా హృదయ పాలకుడా, ఆహారమై వచ్చితివా, ఆహారమై వచ్చితివా, ఆత్మతో కలసితివా, నా ఆత్మలో కలసితివా, నిన్ను నేను పట్టుకొంటిని, నిన్ను నేను హత్తుకొంటిని, భుజము పైన సోరెదను, నీ భుజము పైన ఓలదను నీ రెక్కల నీడలో నుండి, నీ రెక్కల నీడలో నుండి లోకాన్ని పరచెదను, ఈ లోకాన్ని పరచెదను, లోకాన్ని మరచెదను, ఈ లోకాన్ని మరచెదను. తల్లి ఒడిలో అవలించే బిడ్డవలేనే, తండ్రి నీ ఒడిలోని ఒదిగి తినయ్యా తల్లి ఒడిలో పవలించి బిడ్డవలేనే తండ్రి నీ ఒడిలోని ఒదిగి తినయ్యా తండ్రి నీ ఒడిలోని, ఒదిగి తినయ్యా అందరం తండ్రి నీ ఒడిలోని, ఒదిగి తినయ్యా తండ్రి నీ ఒడిలోని, ఒదిగి తినయ్యా ఆ తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోనే ఒదిగి తినయ్యా, తల్లి ఒడిలో పవళించే బిడ్డవలేనే, తండ్రిని ఒడిలోనే ఒదిగి తినయ్యా, తండ్రిని ఒడిలోనే ఒదిగి తినయ్యా, తండ్రిని ఒడిలోనే ఒదిగి తినయ్యా, ఒదిగి తినయ్యా, ఒదిగి తినయ్యా, యేసయ్యా, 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 దేవా, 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 ప్రార్థన.